హాయ్ అండి, హలో, నమస్తే అందరికీ. వెల్కమ్ టు మై ఛానల్ ఫ్యాషన్ ఇన్ ఆల్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. అండ్ టుడే వాషింగ్ మిషన్ క్లీనర్స్ ఆర్డర్ పెట్టానండి జియో మార్ట్ నుండి. హైదరాబాద్లో ఉంటాం, అక్కడికి వచ్చింది. సో ఎలా ఉన్నాయి ఏంటి, ఎలా వచ్చాయి ఆర్డర్ చూద్దాం. ఇదిగోండి, ఇలా ఉన్నాయి వాషింగ్ మిషన్ క్లీనర్ ట్యాబ్లెట్స్ అంటారంట వీటిని. మా పాప చూపిస్తుంది 1.5 year బేబీ. షీ వాంట్ టు షో దిస్ ట్యాబ్లెట్స్. ఇవి వాషింగ్ మిషన్ ఆన్ చేసి టబ్ క్లీన్ పెట్టి ఈ ట్యాబ్లెట్స్ వేసి క్లోజ్ చేసేయాలండి. ఇంకంతా అదే వర్క్ అయిపోతుంది అండ్ వాషింగ్ మిషన్ క్లీన్ అయిపోతుందంట. ఇంకెందుకు లేట్, ఎలా వర్క్ అవుతాయి కూడా చూసేద్దాం పదండి. మాకు ఇలా ఉంటుందండి, శాంసంగ్ ఇది వాషింగ్ మిషన్. సో ఆల్రెడీ ఇది బ్లాంకెట్లో ఉంది, ఇప్పుడు నేను ఈకో టబ్ క్లీన్కి పెట్టాను. సో ఆటోమేటిక్గా వాటర్ 5 తీసేసుకుంటుందండి, వాటర్ లెవెల్స్. అండ్ 98 minutes చూపిస్తుందండి. సో ఫంక్షన్ స్టార్ట్ చేస్తున్నా. స్టార్ట్ ప్రొసీజర్ చూద్దాం ఎలా క్లీన్ అవుతుందో. క్లీన్ అయ్యాక నేను మళ్ళీ చూపిస్తాను. మార్ట్లో 149 ఉందండి, 149 రూపీస్. సో ఆర్డర్ పెట్టాము. ఎన్ని వచ్చాయంటే 1 2 3 4 5 6 7 8 9, ఇవి 9 10. ఓకే టేక్ ఇట్. 10 ఇక్కడ ఉన్నాయి, ఆల్రెడీ 2 అందులో వాషింగ్ మిషన్లో వేసి వచ్చాము కదా. సో టోటల్ 12 క్లీనర్ ట్యాబ్లెట్స్ వచ్చాయి. సో చూద్దాం ఎలా వర్క్ అవుతాయో.